안녕하세요. 여기는 하이언 앤드로이드의 맥스입니다. 중간층 소음에 시달리시나요? 잠을 못 자시나요? 비행기 소리가 나서 잠을 깨시나요? 제가 이번에 한국에 와서 잠을 좀 못 잤는데 제가 원래 미국에 사용하는 거 이게 Max Original Earplugs, 한국 잉글리시는 맥스 오리지널 수면 귀마개 하늘색. 근데 이게 제가 미국에서 아마존에서 사용하던 건데 쿠팡에 팔아서 다행히도 가격도 거의 비슷하고 그래서 오다 했는데 너무 좋아요. 50개씩 오고 귀마개 쓰다가 가끔 잃어버리고 그러거든요. 그러면 이게 귀마개 많으니까 좋고요. 실제로 마트 가서 사는 것보다 가격으로 보면 훨씬 좋고, 마트에서 사는 거 뭐 2-3개, 많아봤자 5개 오는데 이거 한 박스 사면은 오래 갑니다. 굉장히 좋은 점이 귀마개 보면은 시중에 나와 있는 거 보면은 좋은 것도 있긴 해요. 3M 거도 괜찮은데 이거는 굉장히 소프트해요. 굉장히 소프트하고 넣기가 쉽고 오랫동안 이게 컴프레스가 돼가지고 이게 다시 부품입니다. 제가 한번 넣어볼게요. 딴 거는 이게 너무 딱딱한 거는 이게 이렇게 얇게 되지 않기 때문에 귀에 넣기가 힘들고, 얘는 이렇게 딱 넣잖아요. 그럼 이거 귀를 쏙 넣을 수가 있어요. 그래서 한 30초 기다리면 이게 부풀어져 가지고 소리가 완전히 제거되는데, 이건 좋은 점이 이게 32데시벨 되는 거거든요. 그러니까 귀마개 나온 것 중에 최고로 소음을 방지를 할 수 있죠. 그리고 이번에 제가 한국에 오면서 고양이 2마리, 강아지 1마리 데려왔는데, 고양이 2마리는 남자 고양이라서 우리 미국 집 뒷마당에서 낳거든요, 들고양이한테. 그래서 우리가 입양을 했는데 저녁 새벽 한 3시 정도 되면 맨날 싸워요. 그럼 와우 이러고 싸우는데 그래서 잠을 며칠간 설치고 그랬는데, 다행히도 귀마개 끼면은 하나도 안 들리고 지난 며칠 동안 잠을 굉장히 잘 잤어요. 이제 거의 다 됐잖아요. 이게 좋은 귀마개는 이게 부풀면서 이게 잘 안 빠지고 굉장히 좋아요. 아무튼 귀마개를 별로 안 사용하시는 분들은 한번 사용하시기 바랍니다. 저는 매일 사용하거든요. 그러면 잠이 그냥 안 와요. 잠이 설치고 새벽에 깨고, 특히 전 소리에 예민해가지고 저녁에는 꼭 귀마개를 하고 잡니다. 그리고 이거 사고 좋은 점이 미국에서 이제 야드 워크 할 때 그게 있잖아요. 위드 웨커가 뭐지 한국말로? 아무튼 그거로 잉 하면 소리 진짜 크거든요. 그러면 막 소리 그거 사용하면 막 소리가 멍멍한데, 이거 사용하면은 귀도 보호해줄 수 있고, 아니면 뭐 예를 들어 클럽을 간다, 음악이 너무 큰데 가면은 귀 다칠 수 있죠. 그럴 때 끼우셔도 되고, 아무튼 뭐 비행기 탈 때도 좋고요. 비행기 탔는데 옆에서 아이가 운다, 그럼 요거 끼면은 하나도 안 들려요. 그리고 잠을 잘 잘 수가 있어요. 그래서 제가 귀마개 종류를 굉장히 많이 실험해서 사용해봤는데 가격대, 품질, 그리고 제일 좋은 퍼포먼스, 맥스 오리지널 귀마개 굉장히 좋아요. 이게 실은 발음이 max거든요. max. 그러니까 max가 아니라 max. 저는 max. 아무튼 층간소음, 잠을 설친다, 그냥 소리 듣기 싫다, 세계에서 제일 좋은 귀마개 Max Original Soft Foam Earplugs, 맥스 오리지널 소프트 이어플러그 한번 사용해보세요. 쿠팡에 가면은 13,700원에 파네요. 링크 걸어둘 테니까 필요하시면 꼭 사용해보시고 알려주세요. 어떤지. 아마 아무것도 안 들릴 겁니다. 네, 그럼 좋은 하루 되시고, 제가 쿠팡에 재밌는 거 있으면 또 올려드리겠습니다. Bye bye. Peace out, friends.